ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މި ޝަރީއަތު މަޖިލިހަކީ މި ކޯޓުގެ ނަންބަރު 2022/HC-A/113 ނަންބަރު ގަޒިއްޔާ ހިންގުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތު މަޖިލީހެއް. މި މައްސަލާގަ އިސްތިއުނާފު ކުރެވިފަ މިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 144-B2/VA/2022/01 ވަގުތީ އަމުރު. އިސްތިއުނާފު ކުރައްވާފަ ވަނީ މުޙައްމަދު ޔޫސުފް މޫސާ މީމް އަލިފް ސިސިލްފަރު. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ޢަބްދުﷲ މާހިރު މީމް ވެލާނާވަރު. މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ ބެންޗުގެ ރިޔާސަތު ބަލަހައްޓަނީ އަޅުގަނޑު ޝުޢައިބު ޙުސައިން ޒަކަރިއްޔާ. އަޅުގަނޑާއެކު މައްސަލަ ބެލުމަށް ބައިވެރިވެވަޑައިގަންނަވަނީ އިސް ފަނޑިޔާރު ހާތިފް ޙިލްމީ އަދި ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް. އަޅުގަނޑުމެން ތިން ފަނޑިޔާރުން ވެސް މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. މި ޝަރީއަތު މަޖިލިސް ކުރިއަށް މި ގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މައްސަލާގެ އެހެންވުމުން މައްސަލާ ހިމެނޭ ފަރާތްތަކުން ތަޢާރަފްވުމަށް އަޅުގަނޑު ފުރުޞަތު އަރުވާނަން. ތަޢާރަފްވާއިރުގަ ނަމާ އަދި ޝަރީއަތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ހައިސިއްޔަތު އެނގޭ ގޮތަށް ތަޢާރަފް ދެއްވާނީ ތިއްބެވި ތަނާ އެއްކޮށް. އެންމެ ފުރަތަމަ އިސްތިއުނާފު ކުރެއްވި ފަރާތަށް ފުރުޞަތު އަރުވަން ތަޢާރަފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަޙްމަދު ނާޒިމް ޢަބްދުއްސައްތާރު. އަޅުގަނޑު ތަމްސީލް ކުރަނީ އިސްތިއުނާފު ކުރާ މުޙައްމަދު ޔޫސުފް މޫސާ. އަޅުގަނޑު މީނީ އަޅުގަނޑުގެ އޮފީހުގަ މާލޭގަ. އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތް. އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ ޢަބްދުﷲ ނަޞީރު މުޙައްމަދު، ކަޓިކާ ނަންބަރު DA0193. އަޅުގަނޑު މި މައްސަލާގައި ތަމްސީލް ކުރަނީ ޢަބްދުﷲ މާހިރު، ގެ ބަދަލުގަ އަދި އެފަރާތުގެ އާދެ، ވަރަށް މި އަޑު، ވަރަށް އަޑު ނުސާފު ވައްތަރެއް އަޑެއް އަރާފަ ހުންނަނީ އިނގޭތޯ؟ މިހާރު ކިހިނެއްތޯ ފަނޑިޔާރު؟ އަދިވެސް ހަމަ އެ އަޑު އެބަހުރި. އަޑު އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ލިބޭ. އެހެންނަމަވެސް އެ އަޑު އަރާފަ ހުރީމަ ތަންކޮޅެއް އުނދަގޫވާ ގޮތެއް ވަނީ. ދެން އެ ރަނގަޅު ކުރެވިއްޖެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވިދާނެ އިސްތިއުނާފު ކުރެއްވި ފަރާތަށް އަޑު ސާފުވާ ކަމަށް ވަނީނަމަ. އާދެ، ފަނޑިޔާރު މިހާރު ކިހިނެއްތޯ؟ މިހާރު ތަންކޮޅެއް ރަނގަޅު. މިހާރު ތަންކޮޅެއް ރަނގަޅު. އިސްތިއުނާފު ކުރައްވާ ފަރާތަށް އަޑު ސާފުކޮށް ލިބޭތޯ؟ އިސްތިއުނާފު ރައްދުވާ ފަރާތު. އާދެ. ލިބޭ. ލިބޭތޯ؟ އާދެ. އެހެންވީމަ ތަޢާރަފް ބައި ކުރިއަށް ގެންގޮސް ނިންމަވާލައްވާ. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ ޢަބްދުﷲ ނަޞީރު މުޙައްމަދު، އައިޑީ ކާޑް ނަންބަރަކީ A011553. މި މައްސަލާގެ އިސްތިއުނާފު ރައްދުވާ ޢަބްދުﷲ މާހިރުގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އަދި އެފަރާތުގެ ބަދަލުގަ އަޅުގަނޑު ތަމްސީލް ކުރަނީ. އަޅުގަނޑު މީނީ މިވަގުތު އަޅުގަނޑުގެ އޮފީހުގަ މާލޭ. ޝުކުރިއްޔާ. އާދެ. އެހެންވީމަ މި އަޅުގަނޑު އިސްތިއުނާފު ކުރައްވާ ފަރާތަށް ފުރަތަމަ ފުރުޞަތު އަރުވާނަން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅުއްވާ، އޭގެ ތަފްސީލްގަ ވާހަކަ ދެއްކެވުމަށް. ދެން ޖަވާބު ފޯމް އަޅުގަނޑުމެންނަށް ލިބިފައެއް ނެތް. ޖަވާބު ފޯމް ހުށަނާޅުއްވަން އެހެންނޫންތޯ؟ އިސްތިއުނާފު ރައްދުވާ ފަރާތް. އެހެންވީމަ މި ހުށަނާޅާ ޖަވާބުދާރީވާ ގޮތަށް ކުރިއަށް ދާނެ އެހެންނޫންތޯ؟ އާދެ، އެހެންވީމަ އިސްތިއުނާފު ކުރެއްވި ފަރާތަށް ފުރުޞަތު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަޔަކީ މީމް ކާސިލްއޭ ކިޔާ އަމިއްލަ ބަންޑާރަ ގޯތީގެ ބަންޑާރަ ބިމުގަ އަޅުގަނޑުގެ މުވައްކިލް މުޙައްމަދު ޔޫސުފް މޫސާގެ ފަރާތުން އެއްވެސް އިމާރާތެއް ނުކުރުމަށް އަންގާފައިވާ ވަގުތީ އަމުރެއްގެ އިސްތިއުނާފް. މި މައްސަލާގަ އަޅުގަނޑުމެން ހަތަރު ކަމެއް، ހަތަރު ޕޮއިންޓަކަށް ގާނޫނު ހިލާފު ކަމަށް އަޅުގަނޑުމެން ހުށަހަޅަން. ފުރަތަމަ ޕޮއިންޓަކީ ސިވިލް ކޯޓަށް ދައުވާ ނުވަތަ މައްސަލަ ހުށަހެޅުމާ ޝަރީއަތް ހިންގުމުގެ އަމަލުކުރާނެ ގޮތުގެ އުސޫލުގެ 96 ވަނަ މާއްދާގެ ހާގެ ދަށުން 5 ދުވަސް، ވަގުތީ އަމުރެއް ޖަވާބުދާރީވާން 5 ދުވަސް ދީފާ ނުވުން. ދެވަނަ ކަމަކީ ހަމަ އެ އުސޫލުގެ 97 ވަނަ މާއްދާގެ ހާގެ ދަށުން އަޑުއެހުމެއް ބާއްވާފަ ނުވުން. ދެން އެންމެ މުހިއްމު ކަމަކަށް ތިންވަނަ ކަމަކަށް އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ މައްސަލާގެ ވާޤިޢާތަކާ ހިލާފަށް ވަގުތީ އަމުރު ނެރެފައިވުން. އެއީ މިހެން ކިޔާ ގެއެއް މިހާރު ނުހުންނާތީ. ދެން އެހެންވީމަ 7.4ގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ ހަތަރުވަނަ ކަމަކަށް އަޅުގަނޑުގެ މުވައްކިލުގެ މައްޗަށް މި އަމުރު ރައްދުވުމުގެ ހައިސިއްޔަތު ނެތީމަ. އެހެން މި ހަތަރު ކަމަށް ބަލާއިރު ފުރަތަމަ ކަމެއް ގޮތުން އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ ވަގުތީ އަމުރު ނެރެފައިވަނީ 96 ވަނަ މާއްދާގެ ދަށުން، 96 ވަނަ މާއްދާގެ ހާގެ ދަށުން 5 ދުވަސް ނުދީ ވަގުތީ އަމުރު ނެރެފައިވަނީ. މީގެ މައްސަލައަކަށް ވަނީ، މި މައްސަލަ ކުރިން ގެންގުޅުއްވި ވަކީލަކީ އަޅުގަނޑުގެ އަލްއުސްތާޛް އިބްރާހިމް ރިޒާ. އެބޭފުޅާ ބަލި، އާލާސްކަންފުޅާ ޗުއްޓީ ނަންގަވައިގެން ހުއްޓާ، އަދި އެ ޗުއްޓީ ނަންގަވަން ސިޓީ ހުއްދަވެސް ދީފަ އޮއްވާ، ޗުއްޓީ ސިޓީ ދީފަ ވަނީ 5 ފެބްރުއަރީ 2022ން 24 ފެބްރުއަރީ 2022އަށް، މި ޗުއްޓީ ދީފަ ވަނީ ސިވިލް ކޯޓުން. އެކަމަކު މި މައްސަލާގަ ވަގުތީ އަމުރު ނެރެފައި ވަނީ 21 ފެބްރުއަރީގަ. މީގަ އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަނީ، ސިވިލް ކޯޓުގެ އާ އުސޫލު ނެރިފަ މިއޮތީ 14 ފެބްރުއަރީ 2022ގަ. މި އުސޫލުގެ 126 ވަނަ މާއްދާގަ ވަނީ މި އުސޫލަށް އަމަލުކުރަން ފަށާނީ 20 ފެބްރުއަރީ 2012 ކަމަށް. އެކަމަކު ވަގުތީ އަމުރު ނެރިފަ ވަނީ، މާފްކުރައްވާ، 2022ގަ ކަމަށް. އެކަމަކު ވަގުތީ އަމުރު ނެރިފަ ވަނީ 21 ފެބްރުއަރީ 2022ގަ. އެހެންވީމަ، 5 ދުވަސް ދީފަ ނުވާކަން މިކަމުން ވެސް އެބަ އިނގޭ، ރައްދުވާ ފަރާތަށް ވަގުތީ އަމުރަށް ޖަވާބުދާރީވާ. މީގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި 5 ދުވަހުގެ މުއްދަތު އަލަށް އަޅުގަނޑަށް އިނގިގެން މި އުސޫލުގަ ބަޔާންކޮށްފަ ވަނީ ކުރީގެ އުސޫލަކު މިހިނެއް ނޯވޭ. މި 14 ފެބްރުއަރީ 2022ގަ އިސްލާހު ކުރެވުނު ސިވިލް ކޯޓުގެ އުސޫލުގަ މި އޮންނަނީ 5 ދުވަސް ދޭން ޖެހޭނެ ކަމަށް. އެ ނުލިބޭ ކަމަށް ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ. ދޭން ޖެހޭނެ ކަމަށްތޯ އޮތީ؟ އާދެ، ދޭން ޖެހޭނެ ކަމަށްތޯ އޮތީ؟ އޭގަ މި އޮންނަނީ، ޖެހޭނެޔާ، ދެވިދާނެޔާ، އިޚްތިޔާރާ، އެ ތަފާތު ލަފްޒުތަކެއް ނޫންތޯ؟ ދެންމެ ތި ވިދާޅުވީ ދޭން ޖެހޭނެ ކަމަށް، އެހެންތޯ އޮތީ؟ 96 ވަނަ މާއްދާގެ ހާގަ މިވަނީ ވަގުތީ އަމުރަށް އެދި ހުށަހެޅުމުން ވަގުތީ އަމުރަށް ޖަވާބު ދިނުމަށް ވަގުތީ އަމުރު ރައްދުވާ ފަރާތަކަށް ދެވޭނީ ގިނަވެގެން ރަސްމީ 5 ދުވަހުގެ ފުރުސަތެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީގަ މިއޮތީ ލާޒިމް ކަމެއް ކަމަށް، އެންމެ ގިނަވެގެން 5 ދުވަހުގެ ފުރުސަތު އޮތްކަމުގަ ވާނަމަ، 5 ދުވަހުގެ ފުރުސަތު، މި އެއްދުވަހުގެ ފުރުސަތު އަޅުގަނޑު މި ބުނާ ގޮތުން، އެއްދުވަހުގެ ފުރުސަތު ވެސް ނެތް އަނެއް ގޮތަށް ބުނާނަމަ. އެއީ 20 ފެބްރުއަރީން ފެށިގެން އުސޫލު ހިނގާއިރުގަ 21 ފެބްރުއަރީގަ މި ވަގުތީ އަމުރު ނެރިފަ މިވަނީ. އެހެންކަމުގަ ވާނަމަ އެންމެ ދުވަހެއްގެ ފުރުސަތު ވެސް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އެ އުސޫލާ ހިލާފުވާ ކަމަށް. ދެން ލާޒިމްތޯ ނޫންތޯ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހެން ލިޔެފަ ދެވޭނީ ކަމަށް ލިޔެފަ އޮތްއިރުގަ، 5 ދުވަސް ދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރޭ. ދެން ދެވަނަ ޕޮއިންޓެއް ގޮތަށް އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަނީ، ހަމަ އެ އުސޫލުގަ 97 ވަނަ މާއްދާގަ ބުނެފަ ވަނީ، މި ވަގުތީ އަމުރަށް އެދި ހުށަހެޅި ހުށަހެޅުމުގެ ޖަވާބު ލިބުމުން ނުވަތަ ޖަވާބު ހުށަހަޅާފަ ނުވިނަމަވެސް، އަޑުއެހުމެއް ބޭއްވުމުގެ އިޚްތިޔާރު މައްސަލަ ބަލާ ގާޒީއަށް ލިބިގެން ވޭ. އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ، މި އިޚްތިޔާރު ލިބިގެން ވާނަމަ އަޑުއެހުމެއް ބޭއްވުމަށް، އިޚްތިޔާރަށްވުރެ ބޮޑަށް އަޑުއެހުމެއް ބޭއްވުމަކީ، ވަކި ހާލަތްތަކުގަ އަޑުއެހުމެއް ބޭއްވުމަށް މަސައްކަތްކުރަން ކޯޓުން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އެއީ، އަޅުގަނޑުމެން އޭގެ ހަވާލާ މިދެނީ ސުޕްރީމް ކޯޓުގެ 2012ގެ HCA 21، SCA 21 ވަނަ ގަޒިއްޔާއަށް. އެ ގަޒިއްޔާގެ 4 ވަނަ ނަންބަރުގަ ބުނަނީ، މި ބާވަތުގެ ވަގުތީ އަމުރުތަކާއި ހުކުމްތައް ނެރުމުގަ ކޯޓަށް ލިބިގެންވާ އިޚްތިޔާރީ ބާރަކީ އެއްވެސް ގާނޫނީ ނިޒާމެއްގަ މުތުލަގު ބާރެއް ނޫންކަމާއި، އެފަދަ އަމުރުތައް ނެރުމުގަ ކޯޓަށް ފުރިހަމަ ވޭތޯ ބަލަންޖެހޭ އާއްމު ޝަރުތުތަކެއް ވާކަން ތަފާތު ގާނޫނީ ޖުރިސްޑިކްޝަންތަކަށް ގަބޫލުކުރާ އިޖްރާއީ އާއްމު އުސޫލުތަކެއް ބެލުމުން އެނގެން އޮންނަކަމާ، އެނގެން އޮންނަކަމާ. މީގެ ތެރެއިން އެއް އުސޫލަކީ އެހެން ގޮތަކަށް ބުނާނަމަ ދެފަރާތުގެ އަޑުއެހުން. އެހެންވީމަ މިކަމުގެ އެކޮޅު މިކޮޅު ނުބަލާ ވަގުތީ އަމުރު ނެރުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އުސޫލާ ޚިލާފުވުން. ހާއްސަކޮށް މި މައްސަލާގެ ވާގިއަތަކަށް ބަލާއިރު ވަގުތީ އަމުރުގެ އަޑުއެހުމެއް ނުބޭއްވުމަށް ނިންމެވުމުގެ ކުރިން ހުރިހާ އިޚްތިޔާރުތަކެއް ގާޒީ އެގްޒޯސްޓް ކުރައްވާފަ ވާކަން ފެންނާކަށް ނެތް. އަދި ވަކީލް މެޑިކަލް ޗުއްޓީ ނަންގަވާފަ ވާކަމަށް ވެސް ރިއާޔަތް ކުރައްވާފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ 97 ވަނަ މާއްދާގެ ދަށުން މި އޮތް އިޚްތިޔާރުގެ ބޭނުން ނުކުރީމަ އެއީ އުސޫލާ ޚިލާފްވި ކަމަށް. ދެން ތިންވަނަ ކަމަކަށް އެއީ އެންމެ މުހިއްމު ކަންތައް. މި ތިންވަނަ ކަމަކަށް އަޅުގަނޑު މި ފާހަގަކުރަނީ ވާގިއާތަކާ ޚިލާފަށް ވަގުތީ އަމުރު ނެރިފައިވުން. މި މައްސަލަ ބަޔާންކުރާ މީމް ކާސިލް ހުރި ތަނުގަ މިހާރު ހުރި ގޯއްޗަށް ކިޔަނީ ސިސިލް ގާޑަން ކަމާއި، އެ ގޯތީގެ ރަޖިސްޓްރީ ހަދާފަ ވަނީ 5 ޖުލައި 2006އަކާއި، 7 ފެބްރުއަރީ 2017ގަކަށް މީމް ސިސިލް ގާޑަންގެ ދެ ރަޖިސްޓްރީން އެނގޭ. ވީމާ ވަގުތީ އަމުރު ނެރެފަ ވަނީ މިހާރު ވުޖޫދުގަ ނެތް ގޯއްޗެއްގެ މައްޗަށް. ޢަބްދުﷲ މާހިރުގެ ފަރާތުން ހުށަހަޅާފައިވާ ދައުވާ ބަލާއިރު އެފަރާތުން ހޯދުމަށް އެދިފައި ވަނީ މީމް ކާސިލްއޭ ކިޔާ އަމިއްލަ ބަންޑާރަ ގޯތީގެ ބަންޑާރަ ބިމުގައިވާ 1011.82 އަކަފޫޓުގެ ބިން މުޙައްމަދު ޔޫސުފް މޫސާގެ އަތުން ހޯދުމަށް އެދިކަން ހުށަހަޅާފައިވާ ދައުވާގެ ޚުލާސާއިންނާއި، ދައުވާ ނުވަތަ މައްސަލަ ހުށަހަޅާފައިވާ ފަރާތުން އެދޭ ގޮތް ކަމަށް ޢަބްދުﷲ މާހިރު ބަޔާންކޮށްފައިވާ ގޮތަށް ބެލުމުން އިނގޭ. ދައުވާ ފޯމުގަ ހަވާލާދީފައިވާ ދެ ގަޒިއްޔާ ކަމުގައިވާ ކޯޓް ނަމްބަރު 2ގެ ނަމްބަރު 77/JC2/89 ގަޒިއްޔާއާއި، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަމްބަރު 93/HCA/78 ގަޒިއްޔާއާއި، މި ދެ ގަޒިއްޔާ އެ ދެ ކޯޓުން ނިމުނު ފަހުން، މަދަނީ ކޯޓުގެ ނަމްބަރު 1498/MC/97 ގަޒިއްޔާ މެދުވެރިކޮށް، މީމް ކާސިލްއޭ ކިޔާ އަމިއްލަ ބަންޑާރަ ގޯތީގައިވާ އިމާރާތްތަކާއި ވަޅުފަދަ ތަންތަނުން، ބަންޑާރަ ބައިގައިވާ އިމާރާތްތަކާއި ވަޅުފަދަ ތަންތަން މީމް ސިސިލްފަރު އިބްރާހިމް ރިޔާޒް، އާމިނަތު ޝާހިދާ، ޝަހުލާ މުޙައްމަދު، ޝިފާޒާ މުޙައްމަދު މި ހަތަރު މީހުނަށް ޢަބްދުﷲ މާހިރު ވަނީ 25 ޑިސެމްބަރު 1996ގަ ދުވަހު ހިބައިން ދީފާކަން އިނގޭ. މިދެންނެވި ހިބަޔާ ގުޅިގެން މީމް ކާސިލްއޭ ކިޔާ އަމިއްލަ ބަންޑާރަ ގޯތީގެ ބިމުގައިވާ އެންމެހާ އިމާރާތްތަކާއި ވަޅުފަދަ ތަންތަނުގެ ފުރިހަމަ މިލްކުވެރި ފަރާތަކީ އިސްވެ ދެންނެވި ހަތަރު މީހުން ކަމަށް ވުމުން، މީމް ކާސިލްއޭ ކިޔާ އަމިއްލަ ބަންޑާރަ ބިން ކަމުގައިވާ 1011.82 އަކަފޫޓުގެ ބިން ހޯދުމަށް އެދި މުޙައްމަދު ޔޫސުފް މޫސާގެ މައްޗަށް ދައުވާކުރުމުގެ ޝަރުޢީ އަދި ގާނޫނީ އެއްވެސް ހަމައެއް ޢަބްދުﷲ މާހިރަށް ލިބިގެން ނުވާކަން އިނގޭ. އޭގެ ފަހުން ސިވިލް ކޯޓުގެ ނަމްބަރު 2195/CVC/2017 ގަޒިއްޔާގެ ފާހަގަކުރާ ނުކުތާގެ 3ގެ ނޫނުގަ ވަނީ މި މުޙައްމަދު ޔޫސުފް މޫސާގެ މައްޗަށް 30 އޮގަސްޓް 2015 ކުރިން ހިނގާ ގޮސްފައިވާ އެއްވެސް ކަމެއްގަ ޢަބްދުﷲ މާހިރު އަދި ޢަބްދުﷲ މާހިރު ފަރާތުން އެހެން މީހެއް ވިޔަސް ދައުވާއެއްކޮށް ސަރުކާރު އެއްވެސް އިދާރާއަކަށް ނޫފުލުމަށް ޢަބްދުﷲ މާހިރު އެއްބަސްވާ ކަމާ އަދި އެދުވަހު މުޙައްމަދު ޔޫސުފް ދޭ 1 ލައްކަ ރުފިޔާ ޢަބްދުﷲ މާހިރަށް ލިބި، މުޙައްމަދު ޔޫސުފްގެ ފަރާތުން ޢަބްދުﷲ މާހިރަށް ލިބެންޖެހޭ އެއްވެސް އެއްޗެއް ނެތްކަމަށް ބަޔާންކޮށް، މި ދެމީހުންގެ ދެމެދުގަ 30 އޮގަސްޓް 2015 މި ތާރީޚުގަ އެއްބަސްވުމެއްގަ ސޮއިކުރެވިފައިވާ ކަމަށް ބަޔާންވެދިޔަ އެއްބަސްވުމުގަ ބަޔާންކޮށްފައިވާ އިސްވެ އިޝާރާތްކުރެވުނު ކަންކަމުގެ މައްޗަށް އިގުރާރުވެ ދައުވާކުރާ ޢަބްދުﷲ މާހިރު އެ ލިޔުމުގަ ސޮއިކޮށް އިނގިލީގެ ނިޝާން ޖަހާފައި ވާކަން ބަޔާންވެދިޔަ އެއްބަސްވުމުން އެނގެން އޮންނަ އިރު، ދައުވާ ލިބޭ ފަރާތުން ޝަރީއަތަށް ހުށަހަޅާފައި މިވާ ލިޔުމުން ދައުވާކުރާ ފަރާތުން އިންކާރުކޮށްފައި ނުވާކަން އެނގެން އޮންނަ އޮތުން. އެހެންވީމަ ސިވިލް ކޯޓުގެ ނަމްބަރު 2195/CVC/2017ގެ ތިންވަނަ ނަމްބަރުގެ ރާގާ ވަނީ ބަޔާންވެދިޔަ ލިޔުމުގެ އިތުރުން 14 އޮކްޓޫބަރު 2015ގަ ވެސް މި ދެފަރާތް ދެމެދުގަ ވަނީ އެއްބަސްވުމެއް ލިޔެ ސޮއިކޮށް އިނގިލީގެ ނިޝާން ޖަހާފާ ކަމަށް ބުނެ ދައުވާ ލިބޭ ފަރާތުން އެއްބަސްވުމެއް ހުށަހަޅާފައިވާ ކަމާއި، މިދެންނެވި އެއްބަސްވުމުގެ ތިންވަނަ މާއްދާގަ ބުނެފައި ވަނީ އަދި ހަމަ މިފަދައިން މުޙައްމަދު ޔޫސުފް މޫސާ ޢަބްދުﷲ މާހިރަށް ދޭންޖެހޭ އެއްވެސް ފައިސާއެއް އަދި ދަރަންޏެއް ވެސް ނޯންނާނެ. މިފަދައިން ކަމަށް ވާއިރު ބަޔާންވެދިޔަ އެއްބަސްވުމުގަ ވެސް ދައުވާކުރާ ޢަބްދުﷲ މާހިރު ސޮއިކޮށް އިނގިލީގެ ނިޝާން ޖަހާފައި ވާއިރު، އެ އެއްބަސްވުމުގައިވާ ޢަބްދުﷲ މާހިރު ސޮޔާއި އިނގިލީގެ ނިޝާނުގެ މައްޗަށް ޝައްކު އުފައްދާ އިންކާރުކޮށްފައި ނުވާކަން އެނގެން އޮތުން. ސިވިލް ކޯޓުގެ މިދެންނެވި ނަމްބަރުގެ 13 ވަނަ މާއްދާގަ، 13 ވަނަ ފޮޅުވަތް ނިމޭ ހިސާބުގަ ވަނީ، ތިނެއްގެ ބާގަ ވަނީ، މި ދެ ލިޔުމަށް ރިޢާޔަތް ކުރުމުން 14 އޮކްޓޫބަރު 2015ގެ ކުރިން މި ދެފަރާތުގެ ދެމެދުގަ ހިނގާފައިވާ މުއާމަލާތްތަކާ ގުޅިގެން މުޙައްމަދު ޔޫސުފް މޫސާގެ ފަރާތުން ޢަބްދުﷲ މާހިރަށް ދޭންޖެހޭ ފައިސާއެއް ނެތްކަމަށް ބަޔާންވެދިޔަ ދެ ލިޔުމުން ޢަބްދުﷲ މާހިރު ވެފައިވާ އިއުތިރާފުން އެނގެން އޮންނަ ކަން އިނގޭ. ވީމާ މަދަނީ ކޯޓުގެ 1498/MC/97 ގަޒިއްޔާއާ އަޅުގަނޑު މިދެންނެވި 2195/CVC/2017 ގަޒިއްޔާގެ ހުކުމަށް ބެލުމުން މި މައްސަލަޔަކީ މިހާރު ސިވިލް ކޯޓުން ބެލޭނެ މައްސަލައެއް ނޫންކަމާއި، އަދި މި ދައުވާ މުޙައްމަދު މޫސާގެ މައްޗަށް ކުރެވޭނެ ޝަރުޢީ އަދި ގާނޫނީ އެއްވެސް ހަމައެއް ނެތްކަމުގަ ދަންނަވަން. ވުމާއެކު މި ދައުވާއަކީ މުޙައްމަދު ޔޫސުފްގެ މައްޗަށް ކުރެވޭނެ ދައުވާއެއް ނޫންކަމަށް ވާއިރު، އަދި ވަގުތީ އަމުރު ނެރެފައި ވަނީ ވުޖޫދުގަ ނެތް މަކާނެއްގެ މައްޗަށް، ވުޖޫދުގަ ނެތް ޒަމާނެއްގަ މީމް ކާސިލް އެވެ ކިޔާ ގޯއްޗެއްގެ މައްޗަށް ކަމުގަ ވާއިރު، މި ވަގުތީ އަމުރު ނެރެފައި ވަނީ ވާޤިޢާތަކާ ހިލާފަށް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެހެންވެ ހަތަރުވަނަ ޕޮއިންޓެއް ގޮތުން އަޅުގަނޑުމެން ދެން ހަމަ ފާހަގަކޮށްލަނީ ވަގުތީ އަމުރު ރައްދުވާ ފަރާތަށް ވީމާ، އިސްވެ ނަންގަނެވުނު 8.3ގަ ބަޔާންކޮށްފައިވާ ކަންކަމުން އެނގެނީ މީމް ކާސިލްއަކީ ވެސް، މީމް ސިސިލް ގާޑަނަކީ ވެސް މުޙައްމަދު ޔޫސުފް މޫސާގެ ނަންމަތީ އޮތް ތަނަކަށް ނުވާއިރު، އޭނާގެ މައްޗަށް މި ވަގުތީ އަމުރު ތަންފީޒު ކުރާނެ ގޮތަކީ މުސްތަހީލް ކަމެއް ކަމަށް. އެހެންވީމާ، އަޅުގަނޑުމެން އެދެނީ، އެދޭ ގޮތަކީ ސިވިލް ކޯޓުގެ ނަމްބަރު ވަގުތީ އަމުރު 1442B2/VA/2022/01 ވަގުތީ އަމުރު ބާތިލް ކޮށްދެއްވުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ޢަބްދުﷲ މާހިރު ފަރާތުން އަޅުގަނޑު ޢަބްދުﷲ ނަސީރު. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި މައްސަލައާ ގުޅިގެން އަޅުގަނޑުމެން ދަންނަވާލަން ޖެހެނީ ދައުވާ އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް ހަވާލާ ދީފައިވާ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ 2012 ވަނަ އަހަރުގެ 21 ނަންބަރު ގަޟިއްޔާ އެން 6 ބިސް މައްސަލަ. ވަގުތީ އަމުރާ ބެހޭގޮތުން، ވަގުތީ އަމުރު ނެރުމާ ގުޅޭގޮތުން އުސޫލު ކަނޑައަޅާފައި ވަނީ މި ގަޟިއްޔާ. މި ގަޟިއްޔާގަ އެބަ ވޭ އިއްޒަތްތެރި ފަނޑިޔާރު ތިން ޝަރުތެއް ކަނޑައަޅުއްވާފަ. އޭގެ ތެރެއިން، އެ ތިން ޝަރުތު ތެރެއިން ޝަރުތެއް، އެ ޝަރުތުތައް ހަމަވާ ކަމަށް ވާނަމަ، ވަގުތީ އަމުރު ނެރެދޭން ޖެހޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މިވަނީ ކަނޑައަޅާފަ. ބަލާއިރުގަ މި މައްސަލާގަ އިސްވެ މި ބުނެވުނު ގަޟިއްޔާ 2012، ސުޕްރީމް ކޯޓުގެ 2012 21 ނަންބަރު ގަޟިއްޔާގަ ބަޔާންކޮށްފައިވާ ތިން ޝަރުތު ފުރިހަމަ ވާކަން ސިވިލް ކޯޓުން މި މައްސަލާގަ ނެރެފައިވާ ވަގުތީ އަމުރަށް ބަލާލުން އަޅުގަނޑު. އެގޮތުން ވަގުތީ އަމުރު ރައްދުވާ ނޫނީ ވަގުތީ އަމުރު ނިސްބަތްވާ ފަރާތެއް ނޫން ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅުވަމުން ދާއިރު އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލައާ ގުޅިގެން ކޯޓުތަކުން ނިންމާފައިވާ ނިންމުންތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ކާސަލް ކިޔާ ގޯއްޗާ ގުޅޭގޮތުން މުއާމަލާތް، އުފެދުނު މުއާމަލާތް ވުޖޫދުގަ ދެމި އޮތްކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ ހުރި، ކޯޓުތަކުން ނިންމާފައި ހުރި ނިންމުންތަކާ އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2013 ވަނަ އަހަރުގެ 6 ނަންބަރު ގަޟިއްޔާގެ ހުކުމަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މި ބުނެވުނު 97، މި މައްސަލާގަ އިސްތިއުނާފް ކުރެވިގެން މިއުޅޭ ވަގުތީ އަމުރު ނެރުމުގަ އަސާސަކަށް ބަލާފަ އޮތް ގަޟިއްޔާ ވުޖޫދުގަ ދެމި އޮތްކަން. އެހެންކަމަށްވާއިރުގަ މި މެދުތެރެއިން ގޯތީގެ ރަޖިސްޓްރީ ހަވާލުވެ ހުރި ފަރާތުން ގޯތީގެ ރަޖިސްޓްރީ ބަދަލުކުރުމަކުން އެ ގޯތީގެ ނަން ބަދަލުވި ކަމަށް ނޫނީ ނަން ބަދަލުކޮށްގެން، ޢަބްދުﷲ މާހިރަށް އެނގުމެއް ނެތި ނަން ބަދަލުކޮށްގެން އުޅޭ އުޅުމަކީ އެއީ ގާނޫނީ ހައިސިއްޔަތު ދެވިދާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރެވޭ ފުރަތަމަ ކަމަށް. ދެވަނަ ކަމަކީ ތި ވިދާޅުވިނުތޯ މި ވަގުތީ އަމުރު ނެރުމުގެ އަސާސް ކަމަށް ބަލާ ގަޟިއްޔާ ދެން މި އެއީ ކޮން ގަޟިއްޔާއެއްގެ ވާހަކަތޯ؟ ވަގުތީ އަމުރު ނެރުމަށް އަސާސް ކަމަށް ބަލާ ގަޟިއްޔާއަކީ މި މައްސަލާގަ އެންމެ ފުރަތަމަ 97 ވަނަ އަހަރުގަ، 1989 ވަނަ އަހަރުގަ ޢަބްދުﷲ މާހިރުގެ ގޯތީގެ 77 JC-2/98. މާފުކުރައްވާ، 90. 77 JC-2/98ތޯ؟ އަޅުގަނޑު، 77 JC-2/89. 89ތޯ، 98ތޯ؟ 89. 89. 87 JC-2/89. އެއީ ވަގުތީ އަމުރުގަ ބަޔާންކޮށްފައި ގަޟިއްޔާ ނަންބަރު. އެހެން އެއީ އަދި އެހެން ގަޟިއްޔާއެއްތޯ؟ އޭގެ މި އޮންނަނީ ހައިކޯޓުގެ 93 HCA 78. ދެން މި JC 2، އެ ކޯޓް ނަންބަރު 2ގެ ހަވާލާ ދީފަ އޮތީ 77 JC-2/98. އެހެން 98 އެއީ އޮތީ ރަނގަޅަށްތޯ ނުވަތަ ތި ވިދާޅުވަނީ އެހެން ގަޟިއްޔާއެއްގެ ވާހަކަ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު މާފުކުރައްވާތި. 98 ޖެހިފައި ކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލުކުރަނީ އެއީ ގަޟިއްޔާ ނަންބަރު ނުބައިކޮށް ކަމަށް. އާދެ. 89. 77 JC-2/89. އެއީ ކޯޓް ނަންބަރު 2ގެ ގަޟިއްޔާއަކީ. އެ ގަޟިއްޔާ ތާއީދު ކުރައްވާ ނެރެފައިވާ މި ހައިކޯޓުގެ ގަޟިއްޔާއަކީ 93 HCA 78. އެހެންކަމުން އެ ގަޟިއްޔާއަށް ބަލާލުމުން އަޅުގަނޑުމެން އެބަ އެނގޭ މި މައްސަލާގަ މި ދިރި އޮތް ދެމިގެންދާ ގަޟިއްޔާއެއް އޮތްކަން. އަދި އެ ގަޟިއްޔާގެ ދަށުން އަދާކުރަންޖެހޭ ދަރަނި އެ ފައިސާ އަދާ ކުރަން އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދުގަ 2015 ވަނަ އަހަރުގަ އެއްބަސްވުމެއް ހަދާ އެ ފައިސާ ހަވާލު ކޮށްފައިވާކަން އެ އެއްބަސްވުމުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެހެންކަމުން ޢަބްދުﷲ މާހިރުގެ ހައިސިއްޔަތު މައްސަލާގަ މި ވަގުތީ އަމުރަށް އެދުމުގެ ހައިސިއްޔަތު އޮތްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަދި ވަގުތީ އަމުރު ރައްދުވާ ފަރާތުގެ ހައިސިއްޔަތު މި އޮތްކަން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަން ޖެހެނީ މި މައްސަލަ ވަގުތީ އަމުރުގެ މި ހިމާޔަތްކޮށްދޭން ޖެހޭ މި ހައްގެއް އެބައޮތްތޯ ވުޖޫދީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކާސަލް ޢަބްދުﷲ މާހިރުގެ މިލްކު ގޯތިކަމުގަވާ ކާސަލް ގޯތީގަ ތިންވަނަ ފަރާތަކުން ބޮޑު ސިންގާ އިމާރާތެއް ކުރަމުން ދިޔަ ތަން ޢަބްދުﷲ މާހިރަށް އެނގުމެއް ނެތި. އެހެންނަމަވެސް މި ގޯތި ޢަބްދުﷲ މާހިރުގެ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތާ ހަވާލު ކުރެވިފަ ވަނީ، އެފަރާތުން އަދާކުރަންޖެހޭ ދަރަންޏެއް ހަލާސްކޮށް، ދައްކާ ހަލާސްކޮށް ނިމެންދެންކަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2013 ވަނަ އަހަރުގެ 6 ނަންބަރު ގަޒިއްޔާގެ ހުކުމަށް ބެލުމުން އަޅުގަނޑުމެން ފެންނަން އެބައޮތް. އެހެންކަމަށް ވާއިރުގަ ޢަބްދުﷲ މާހިރުގެ މިލްކުގަ ވާ ތަނެއްގަ ޢަބްދުﷲ މާހިރަށް ނޭނގި އެހެން ފަރާތަކުން އިމާރާތް ކުރަމުން ދާ ދިޔުމަކީ ޢަބްދުﷲ މާހިރުގެ ހައްގެއް ހިމާޔަތްކޮށްދޭން ޖެހޭ، ފަހުން އަދާކުރަން ޖެހިދާނެ ހައްގެއް ހިމާޔަތްކުރަން ޖެހޭ ފަދަ މަހައްލެއް އޮތް މަހައްލެއްކަމަށް އަޅުގަނޑުމެންނަށް ބަލަން އެބަޖެހޭ. އެހެންކަމަށް ވުމުން އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލާގަ މި ދިވެހިރާއްޖޭގެ ސިވިލް ކޯޓުން ވަގުތީ އަމުރު ނެރުމުގަ އަމަލުކޮށްފަ ވަނީ، އަދި ބަލާފަ ވަނީ ވެސް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން 2012 ވަނަ އަހަރު ނެރެފައިވާ 21 ނަންބަރު ގަޒިއްޔާގަ ވަގުތީ އަމުރު ނެރުމާ ގުޅޭ ގޮތުން ކަނޑައަޅާފައިވާ އުސޫލުތަކުގެ ތަރާގެ ތެރެއިންކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. ދެން މި މައްސަލާގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަ ކުރައްވާފި އިޖުރާއީ ކަންތައްތަކެއް އެއީ އިސްތިއުނާފީ ނުކްތާތަކަށް ސީދާ ޖަވާބު ދޭން. މިހާރު ތި ދިޔައީ އެ ނެރުމުގަ ފުރިހަމަވާންޖެހޭ ޝަރުތުތައް ކަމަށް ވިދާޅުވެ، އެ ފަރާތުން ހުށަހެޅުއްވި އިސްތިއުނާފީ މައްސަލަ ހިމެނޭ ނުކްތާތަކަށް ސީދާ ޖަވާބު ދެއްވަން. އާދެ، އެކަމަށް އަޅުގަނޑު މި ފަށަނީ. އިޖުރާއީ ނުކުތާތަކެއްގެ ގޮތުގަ ފާހަގަކުރެއްވީ ގަވާއިދުގަ ކަނޑައަޅުއްވާފައިވާ ކަންކަމުގެ ތެރެއިން 97 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ކަންކަމާ ޚިލާފަށް ވަގުތީ އަމުރު ނެރެފައިވާ. އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލާގަ އެންމެ ފުރަތަމަ މި މައްސަލާގަ އަޑުއެހުމެއް ތާވަލްކޮށްފަ ވަނީ 2021ގެ ނޮވެމްބަރު 25 ވަނަ ދުވަހު ސިވިލް ކޯޓުގަ. އެ އަޑުއެހުމަށްވެސް އިސްތިއުނާފް ކުރާ ފަރާތަކުންނެއް ހާޒިރުވެފައެއް ނުވޭ. އޭގެ ފަހުގަ 8 ޑިސެމްބަރުގެ މައްސަލައެއް ތާވަލް ކުރެވުނު، 13 ޑިސެމްބަރުގެ މައްސަލައެއް ތާވަލް ކުރެވުނު. އެއަށްފަހުގަ މި މައްސަލާގަ ވަގުތީ އަމުރާ ގުޅޭ ގޮތުން ގޮތް ނިންމާފަ ވަނީ. އެހެންކަމަށް ވާއިރުގަ މި އިޚްތިޔާރީގެ ގޮތުގަ ގަވާއިދުގަ މި މުއްދަތުތަކެއް ޖަހާފަ އޮތްއިރުވެސް، އެކަށީގެންވާ ވަރަށް ފުރުސަތު ދީފަ އެފަރާތުން މި އިސްތިއުނާފީ ހުށަހަޅާފަ މައްސަލަޔަށް ޖަވާބު ދީފަ ނުވާތީ ސިވިލް ކޯޓުން އަމަލު ކުރައްވާފަ މި ވަނީ. ރަނގަޅު ވާހަކަފުޅެއް. ސިވިލް ކޯޓުން ނެރެފައި އާ ގަވާއިދަށް އަމަލު ކުރަން ފެށީ ފެބްރުއަރީ 20 ވަނަ ދުވަހު. ފެބްރުއަރީ 20 ވަނަ ދުވަހު އަމަލު ކުރުމުގެ ކުރީގަ އަމަލު ކުރެވޭނެ ވަކި އުސޫލެއް ލިޔެފައެއް ނުވޭ. އެހެން ނަމަވެސް، މި މައްސަލާގަ ކުރެވިފަހުރި ޝެޑިއުލްތަކަށް ބަލާލާއިރު، މި މައްސަލަ ބޭއްވުމަށްޓަކާ ތާވަލް ކުރެވިފަ ޝެޑިއުލްތަކަށް ބަލާއިރު، އަޅުގަނޑުމެންނަށް އެބަ ފެންނަން އެބަ އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް ވެސް މި ރެކޯޑްތަކަކީ ސިވިލް ކޯޓު މެދުވެރިކޮށް ހޯދޭނެ ރެކޯޑްސްތައް. ފެންނަން އެބައިން އެކަށީގެންވާ ފުރުސަތު މި މައްސަލާގެ އަޑުއެހުމެއް ބޭއްވުމަށް، މި މައްސަލާ ގުޅިގެން ޖަވާބުދާރީވުމަށްޓަކާ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް ފުރުސަތު ދީފަ އޮތްކަން. ދެވަނަ ކަމަކީ، 97 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި ކަންތައްތައް އެއީ ޗުއްޓީއަކަށް އެދިފައި އޮތް އިރުގަ ޗުއްޓީ އެފަރާތަށް ޔަގީން ކުރުމަށް ފަހުގަ ފުރުސަތު ނުދީ މައްސަލަ ބޭއްވި ކަމަށް ބުނާ ބުނުމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު އަޅުގަނޑަށް ޖަވާބެއް ދެވިއްޖެ ކަމަށް. ދެވަނަ ކަމަކީ، މި މައްސަލާގަ މި ރައްދުވާ ފަރާތެއް މި ތިންވަނަ ނުކުތާގެ ގޮތުގަ ފާހަގަކުރައްވާފަ ވަނީ އަޑުއެހުމެއް ބޭއްވުމެއް ނެތި ވަގުތީ އަމުރު ނެރެދީފަ ވަނީ، ނެރެދީފަ ވާތީ އެއީ އުސޫލުން ބޭރުން ކޮށްފައި ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށް ހުށަހަޅާފަ ނުކުތާ. އަޅުގަނޑު ކުރިން އިއްޒަތްތެރި ފަނޑިޔާރު މި ފާހަގަކުރީ އަޑުއެހުމެއް ބޭއްވުމަށްޓަކާ ސިވިލް ކޯޓުން ކޮށްފަހުރި މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ ހުއްޓޭ ރެކޯޑްސްތަކުން، މި މައްސަލާގަ ގުޅިގެން އަޑުއެހުމެއް ބޭއްވުމަށްޓަކާ ކުރެވިފަހުރި މަސައްކަތް. އެހެންކަމުން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި ހުށަހެޅިފައިވާ މައްސަލައަށް ޖަވާބުދާރީ ވާން ބޭނުން ނުވެ، ވަގުތީ އަމުރު ނެރުމުން، އެ ވަގުތީ އަމުރު މި އިސްތިއުނާފް ކުރާ މަޖިލީހުގަ ހަގީގަތް އޮޅޭ ގޮތަށް ވާހަކަ ދެއްކުމުގެ ބޭނުމުގަ ދައްކާފައި ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންކަމުން މީ އެއްވެސް ކަހަލަ ގާނޫނީ އަސާސެއް އޮތް ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. ސަބަބަކީ މީ ކުރިން ފާހަގަކުރެއްވި ގޮތަށް ޝެޑިއުލް ކޮށްފަ ހިންގަން މަސައްކަތް ކޮށްފައި މައްސަލައެއް ކަމަށް ވާތީ. މި އެހެންކަމަށް ވުމުން އިއްޒަތްތެރި ފަނޑިޔާރު މުޅި މި މައްސަލަޔަށް ބަލާލާއިރުގަ މި ހުށަހަޅާފައި ނުކުތާތަކުގެ މައިގަނޑު އަސާސަކީ އަޅުގަނޑު ކުރިން މި ފާހަގަކުރެއްވި އަސާސް. އެހެންކަމަށް ވުމުން މި މައްސަލާގަ ނެރެފައިވާ ވަގުތީ އަމުރުގެ ހައިސިއްޔަތު ނޫނީ ބާރު އޮންނަން ޖެހޭނެ ކަން އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތް. އަދި ފެންނަން ހުރި ލިޔެކިޔުންތަކުން ފެންނަން އޮތް ގޮތް. އެހެންކަމުން ނެރެފައިވާ ވަގުތީ އަމުރަށް ބަދަލެއް ގެންނަން ޖެހޭ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ މި މައްސަލަ ގޮތެއް ނިންމާލެއްވުމަށް. ޝުކުރިއްޔާ. މި އިސްތިއުނާފް ކުރެއްވި ފަރާތުން ވިދާޅުވެދެއްވަބަލަ، މި މައްސަލައިގެ މި ޖަވާބުދާރީވާން އެފަރާތަށް ފުރުސަތު ދެއްވާފައޭތޯ ސިވިލް ކޯޓުން. އެފަރާތުން ދެންމެ ބަޔާންކުރި މައްސަލަ ތާވަލް ކުރެވުނު ތިން ދުވަހެއްގެ ވާހަކަ. އެއީ 13 ޑިސެމްބަރު، 8 ޑިސެމްބަރު އަދި 25 ނޮވެމްބަރު. ކީކޭތޯ އެކަމާ ގުޅޭ ގޮތުން ވިދާޅުވީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު މާފުކުރައްވާ، އަޅުގަނޑަށް މި މައްސަލަ ލިބުނީ ޖެނުއަރީ 2022ގަ. އޭގެ ކުރިން މި މައްސަލަ ގެންގުޅުއްވީ އިބްރާހިމް ރިޒާ. އެބޭފުޅާ ވަރަށް ބޮޑަށް އާލާސްކަންފުޅާވެގެން މައްސަލަ އަޅުގަނޑަށް ހަވާލު ކުރީ. އެ ކުރިން ވެފަ ހުރި އެ ތާރީހުތަކުގަ މައްސަލައަށް ޗިޓު ފޮނުވާފަ އޮތްކަން އަޅުގަނޑު ބެލިއިރު އަޅުގަނޑުމެންގެ ރިކޯޑްތަކަކު ނެތް. ޝުކުރިއްޔާ. ދެން މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވިދާޅުވީ މިހާރު ދަށު ކޯޓަށް މިހާރު ހުށަހަޅާފައި މައްސަލައިގެ ދައުވާ ފޯމް ފައިލުގަ އޮތްއިރު އަޅުގަނޑު ބަލާލިއިރު މައިގަނޑު ގޮތެއްގަ ހަވާލާ ދީފަ މިއޮތީ ދެންމެ ތި ބަޔާންކުރި ކޯޓް ނަމްބަރު 2ގެ 77، 89 ގަޒިއްޔާ އަދި ހައިކޯޓު 93، HCA 78 ގަޒިއްޔާ، މި ދެ ގަޒިއްޔާއަށް ހަވާލާދީ، އަނެއް ދައުވާގަ މައިގަނޑުކޮށް އޮތީ. ދެން މިހާރު އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ އިސްތިއުނާފް ހުށަހެޅުއްވިއިރުގަ އެބައިން އޭގެ ފަހުން ކޯޓްތަކުގެ ތެރެއިން މި ގޯއްޗާ ބެހޭގޮތުން ނިމިފަ ހުރި ގަޒިއްޔާތަކެއްގެ ވާހަކަ ބަޔާންކޮށްފަ. އެ ވާހަކަތައް މި ބަޔާން ނުކޮށް އެއޮތީ ކީއްވެގެންތޯ؟ އަދި އެ ކަންތައްތައް އޮތީ ހަމަ އެގޮތަށް ހިނގާފަތޯ؟ ފަހުން އެ ގޯތި މުހައްމަދު ޔޫސުފުގެ ދަރިންނަށް އަބްދުﷲ މާހިރު ހިބައިން ދިން ކަމަށް ބުނާ ގަޒިއްޔާގެ ވާހަކަ ވެސް ދެންމެ ބަޔާންކޮށްފަ. އެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑަށް ދެއްކެން އޮތީ މި މައްސަލައިގެ މައުޟޫޢާ ގުޅޭ ވާހަކަތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅޭ ގޮތުން ދަންނަވާލާނަން. 1498 MC 297 ނަމްބަރު ގަޒިއްޔާއިން އަޅުގަނޑުމެންނަށް މި މައްސަލައިގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި ލިޔެކިޔުމުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ. އެ ގަޒިއްޔާގެ އެ ގޮތް އަބްދުﷲ މާހިރުގެ ފަރާތުން މުހައްމަދު ޔޫސުފްފުޅުގެ ހަތަރު ކުދިންނަށް މި ގޯތި ހިބައިން ދީފަ އޮތް ކަން އެނގޭ. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން އެންމެ ބަލާލަންޖެހޭ އެންމެ ގަޒިއްޔާއެއް އެބައޮތް، އަޅުގަނޑު ބަލާލަންޖެހޭ ގަޒިއްޔާއެއް އެބައޮތް 2013 ވަނަ އަހަރު ސުޕްރީމް ކޯޓުގެ 6 ނަމްބަރު ގަޒިއްޔާ. 2013 ވަނަ އަހަރު ސުޕްރީމް ކޯޓުގެ 6 ނަމްބަރު ގަޒިއްޔާއިން އެބަ އެނގޭ މި އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި 89 ނަމްބަރު، 89 ވަނަ އަހަރުގެ 77 ނަމްބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ އެއީ އެހިނދަށްވެސް ވުޖޫދުގަ ދެމި އޮތް ގަޒިއްޔާއެއްކަން. އޭގެ މާނަޔަކީ އެހާ ހިސާބުން ފެށިގެން އެހިނދަށްވެސް ނެތޭ މި 77 JC 2، 89 ނަމްބަރު ގަޒިއްޔާއަށް އުނިކަމެއް އަންނަ އެއްވެސް ގަޒިއްޔާ ހިނގިފަ ނެތްކަން އެބަ އެނގޭ އިއްޒަތްތެރި ފަނޑިޔާރު 2013 ވަނަ އަހަރުގެ ސުޕްރީމް ކޯޓުގެ 6 ނަމްބަރު ގަޒިއްޔާ ބަލާލުމުން. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެހެން އެ ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާއަކީ ތެދު ގަޒިއްޔާއެއް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މަދަނީ ކޯޓުން ހިންގާފައި ހިބަދިނުމުގެ ގަޒިއްޔާއަކީ ސައްހަ ގަޒިއްޔާއެއް ނޫންކަން. މަދަނީ ކޯޓުގެ ހިބަދިނުމުގެ ގަޒިއްޔާއަކީ ސައްހަ ގަޒިއްޔާއެއް ކަމަށް ބަލާ ކަމަށް ވާނަމަ، އެ އޮތް ވުޖޫދުގަ އޭރު އެހިނދަށް އޮތް ގަޒިއްޔާ ކަމަށް ވާނަމަ، 2013 ވަނަ އަހަރު ސުޕްރީމް ކޯޓުގެ 6 ނަމްބަރު ގަޒިއްޔާ ކޮށްފައި ހުކުމް ކޮށްފަ އޮވެގެން ނުވާނެ. އަދި އޭގެ ފަހުން އިއްޒަތްތެރި ފަނޑިޔާރު 2015 ވަނަ އަހަރުގެ މި 15 ވަނަ އަހަރު އެއްބަސްވުމެއްގެ ދަށުން އަބްދުﷲ މާހިރުގެ ފަރާތުން މި ނަސީރު މަޑުކޮށްދެއްވައްޗެ. އާދެ، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު މި ކުޑަކޮށް މި މަޑުކޮށްލީ 2013 6 އަޅުގަނޑަށް މި ފައިލް ތެރެއިން ފެނުނު ހަނދާނެއް ނުވާތީ. ދެން ދެންމެ އެހެންނުތޯ އެ ހަވާލާ ދެއްވާ ތި ވާހަކަ ދެއްކެވި 2013 SC 6. އެހެންވީމަ އޭތި އޮތްތޯ ޔަގީން ކޮށްލަން. އާދެ، ކުރިއަށް ގެންދަވާ. އެހެންވީމަ މި މައްސަލާގެ އެންމެ ފަހުން ނިމިފައި އޮތް ކަމަށް ތި ވިދާޅުވާ ގަޒިއްޔާއަކީ 2013 SCA 6، އެހެންނޫންތޯ؟ އާދެ، ސުޕްރީމް ކޯޓުން ނިންމާފައި އިން ގަޒިއްޔާއަކީ 2013 HCA 6 ނަންބަރު ގަޒިއްޔާ އެންމެ ފަހުން ނިންމާފައި ގަޒިއްޔާ ކަމަށް އަޅުގަނޑު. އާދެ، އެ ގަޒިއްޔާގެ އިސްތިއުނާފް ކުރެވުނީ އެއީ ކޮން ނަންބަރު ގަޒިއްޔާއެއްތޯ ހައި ކޯޓުގެ؟ އެ ގަޒިއްޔާގެ އިސްތިއުނާފް ކުރެވުނީ 2012 HCA 39 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ ޢަބްދުﷲ މާހިރުގެ ބިން، އޭގެ މާނަޔަކީ މުޙައްމަދު ފުޅުގެ ބެލުމުގެ ދަށުގަ އޮތް ބިމުގެ ތެރެއިން ބައެއް ޢަބްދުﷲ މާހިރު ވިއްކާ އެހެން ފަރާތަކަށް ވިއްކީމަ އުފެދުނު ޚުޞޫމަތެއްގެ ތެރެއިން ހެދުނު ގަޒިއްޔާއެއް. މި ހައިކޯޓުން ނިންމާފަ، މި ސިވިލް ކޯޓުން ނިންމާފަ ވަނީ އެ ވިއްކުމުގެ މުއާމަލާތް ފުރިހަމަ ވެއްޖެ ކަމަށް. އެހެންނަމަވެސް ހައިކޯޓުން ނިންމާފަ ވަނީ އެ މުއާމަލާތުގަ ހިމެނޭ ބިމަކީ އެއީ މި ޚާލިޞް ދަރަންޖެއްގެ ތެރެއިން އެހެން ފަރާތަށް އެ ފަރާތް ދައްކަން ޖެހޭ ދަރަނި ޚަލާޞްކޮށް ނިމެންދެން އެހެން ފަރާތާ ހަވާލުކޮށްފައިވާ ބިމެއް ކަމަށް ވާތީ، އެ ދަރަނި ޚަލާޞް ކުރުމާ ހަމަޔަށް އެ ގޯތީގެ ވިއްކުމުގެ މުއާމަލާތް ފުރިހަމަ ނުވާނެ ކަމަށް. ހަމަ 2013 ވަނަ އަހަރުގެ އަޅުގަނޑު މި ފާހަގަކުރި ސުޕްރީމް ކޯޓުގެ 6 ނަންބަރު ގަޒިއްޔާގެ ރާއްޖޭގެ ހައިކޯޓުގެ ހުކުމަށް ތާއީދުކޮށްފަ ވަނީ. އެހެންނަމަވެސް، އެ ގަޒިއްޔާ ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އެބައޮތް އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި 77 JC 2 89 ނަންބަރު ގަޒިއްޔާގެ މުއާމަލާތާ ގުޅުން ހުރިހާ ވާހަކައެއް. އަޅުގަނޑު ބަލާލަން. ދެންމެ ތި ވިދާޅުވި ގަޒިއްޔާތައް މި ދިޔައިރުގަ މި އަދި ސުޕްރީމް ކޯޓު ގަޒިއްޔާ ދިޔައިރުވެސް އެ ހިބައިން ދިން ގަޒިއްޔާގެ ވާހަކަ އެ ގަޒިއްޔާތައް ތެރޭގަ، އެ ގަޒިއްޔާ ތެރޭގަވެސް ދެކެވިފަ ވޭތޯ؟ އެއްވެސް ވަރަކަށް ދެކެވިފައެއް ނެތް. ކުރިއަށް ގެންދަވާ. އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެން ބަލާލަން ވެއްޖެ އިއްޒަތްތެރި ފަނޑިޔާރު 77 JC 2 89 ނަންބަރު ގަޒިއްޔާއަކީ ވެސް ޢަބްދުﷲ މާހިރުގެ ގޯތި، މި ބުނެވުނު ގޯތި މި މުޙައްމަދު ފުޅުގެ މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަތަރު ދަރިންނަށް ވިއްކުމަށްޓަކާ ހިންގުނު ގަޒިއްޔާއެއް. އެކަން މި ރަނގަޅު ނޫން ކަމަށް ކަނޑައެޅުމުން އަދި ހައިކޯޓުން ވެސް އެކަން ތާއީދު ކުރައްވާ ކަނޑައެޅުމުން އޮޅުވާލުމުގެ ތެރެއިން ހިންގިފައި ގަޒިއްޔާއެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. 1498 MC 93 ނަންބަރު ގަޒިއްޔާ. އެހެން MC 93 ނަންބަރު ގަޒިއްޔާ މެދުތެރެއަށް ވަން ގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު އެ މައްސަލަތަކަށް ހަވާލާ ދީފަވަނީ އަޅުގަނޑަށް އެ މައުލޫމާތު އެ ހިނދަށް ލިބިފަ ނެތުމުން. އަޅުގަނޑަށް އެ ގަޒިއްޔާ ފުރަތަމަވެސް ފެނިފަވަނީ މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި ޑޮކިއުމެންޓްތަކުގެ ތެރެއިން. 1498، 90، އެ ގަޒިއްޔާއަކީ އިސްތިއުނާފް ކުރެވުނު ގަޒިއްޔާއެއްތޯ؟ 1498 އިސްތިއުނާފް ކުރެވިފައި ކަމަކަށް އަޅުގަނޑަށް ފެންނާކަށް ނެތް. އެކަން އަޅުގަނޑަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްދެއްވާފި ކަމަށް ވާނަމަ ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން މި މައްސަލާގެ ތެރެއިން ވަގުތީ އަމުރަށް އެދުނު، ވަގުތީ އަމުރަށް މާފުކުރައްވާތި، އިސްތިއުނާފް ކުރި ފަރާތުން ފާހަގަކުރައްވާފައި 2195 CVC 2017 ނަންބަރު ގަޒިއްޔާ. 2017 ނަންބަރު، މި ބުނެވުނު 2195 CVC 2017 ނަންބަރު ގަޒިއްޔާއަކީ އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލައާ ގުޅުންހުރި މައްސަލަތަކެއް ނޫން. އެއީ މި އަޅުގަނޑު މި ހަވާލާ ދީފަ އޮންނާނެ. މި 2195 CVC 2017 ނަންބަރު ގަޒިއްޔާ ބެލުމުން އިއްޒަތްތެރި ފަނޑިޔާރު އެނގޭނެ. އެއީ ޢަބްދުﷲ މާހިރުގެ އެހެން ބިމެއް، ހަމަ އެ ބިމާ އިންވެގެން ހުރި އެހެން ބިމެއްގަ ހަދާފަ ހުރި އިމާރާތްތައް ޢަބްދުﷲ މާހިރާ ހަވާލު ކުރަން، ހަވާލުކޮށްދިނުމަށް އެދި ސިވިލް ކޯޓަށް ހުށަހެޅި މައްސަލައެއް. އެ މައްސަލާގެ ލިޔެކިޔުންތަކަށް ބަލާއިރުގަ އެބަ އެނގޭ ޢަބްދުﷲ މާހިރުގެ ބިމެއްގަ ހަދާފަ ހުރި ތިންބުރި އިމާރާތެއްގެ މި ބައެއް ވަކި މުއްދަތެއްގެ ތެރޭގަ ޢަބްދުﷲ މާހިރާ ހަވާލުކުރުމަށް މުޙައްމަދު ފުޅު އެއްބަސްވެފަ ވާކަމާ، އަދި އެ އެއްބަސްވެފަ އެއްގޮތަށް އެ އިމާރާތް ހަވާލުކޮށްފަ ނުވާކަން. އެ އިމާރާތް ހަވާލުކޮށްފަ ނުވާތީ ޢަބްދުﷲ މާހިރަށް ދޭންޖެހޭ ފައިސާއެއް ހޯދުމަށްޓަކާ ހުށަހަޅާފައި މައްސަލައެއް. އެހެންކަމަށްވާއިރުގަ އަޅުގަނޑުމެންނަކަށް އިއްޒަތްތެރި ފަނޑިޔާރު އިސްތިއުނާފް ކުރެވިފަވާ މި ސިވިލް ކޯޓުގަ މި ކުރިއަށް ދާ މައްސަލަޔާ، 2195 CVC 2017 ނަންބަރު ގަޒިއްޔާގެ ފާހަގަކުރަން ނުކުތާއެއްގަ ލިޔެފައިވާ އިބާރާތެއް ބޭނުންކޮށްގެން އެއީ ކުރިއަށް ނުގެންދެވޭ މައްސަލައެއް ގޮތުގަ ކަނޑައަޅަން ނޫނީ ވާހަކަ ދައްކަން ޖެހޭ ޖާގައެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. އެއީ މުޅިން ތަފާތު މަދަނީ މުއާމަލާތެއްގެ ތެރެއިން މުއާމަލާތަކާ ގުޅިގެން ހިންގިފައިވާ ގަޒިއްޔާއެއް 2195 CVC 2017 ނަންބަރު ގަޒިއްޔާއެއް. އެހެންކަމުން އެއީ މި މައްސަލަޔާ ގުޅުންހުރި މައްސަލައެއް ގޮތުގަ އަޅުގަނޑަށް ނުފެންނާތީ އެ ވާހަކަ ދަންނަވާ. ޝުކުރިއްޔާ. މި ދެންމެ އަޅުގަނޑު މި ސުވާލު ކުރި ގަޒިއްޔާ އެ އިސްތިއުނާފް ކުރެވުނުތޯ މި މުޙައްމަދު ޔޫސުފް ފަރާތުން ވިދާޅުވެދެއްވާލެ. އިއްޒަތްތެރި ގާޒީ، އަޅުގަނޑު، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު އެ ބަލާފަ އަޅުގަނޑު ދަންނަވާނަން ފަހުން. މިވަގުތު އަޅުގަނޑުގެ މައުލޫމާތެއް ނެތް. ދީފައެއް ނެތް. ދެން މި ގޯތި މި އަޅުގަނޑަށް މި ލިބިފައި ވަގުތީ އަމުރުގަ ހުރި މައުލޫމާތުތަކާ މިއަށް ބަލާއިރު މި އޮންނަނީ މީމް ކާސަލު ކިޔާ އަމިއްލަ ބަންޑާރަ ގޯތީގެ ބަންޑާރަ ބިން ކަމުގައިވާ. އެހެން އެ ގޯތީގެ ބަންޑާރަ ބިން ކަމުގަވާ މިއޮތީ 1011.82. އެހެން އެއީ ބަންޑާރަ ބިމުގެ ބޮޑުމިންތޯ އެއީ ނުވަތަ މުޅި ގޯތީ ބޮޑުމިންތޯ؟ އެއީ ބަންޑާރަ ބިމުގެ ބޮޑުމިން. ބަންޑާރަ ބިމުގެ ބޮޑުމިން. އެހެންނޫންތަ؟ ދެން ބަންޑާރަ ނޫން ބިން އެތަން ކިހިނެއްތޯ ވެފަ އޮތީ؟ ކޮބާތޯ އެތަން؟ އެތަނުގަ ލާޖައްސާފަ، މިހާރު އެއްކޮށް އެހެން ނަމެއް ކިޔާ މި ސިސިލް ގާޑަން ކިޔާ ގޯއްޗެއް ރަޖިސްޓްރީ ކޮށްފަ ވަނީ. ކުރީގަ އެތަނުގެ ބަޔަކާ މި އެހެން ބޭފުޅެއްގެ ބަޔަކާ މާފަންނުގެ އެތަނަކަށް ލާޖައްސާފަ މިހާރު އާ ގޯއްޗެއް އޮތީ. އާދެ، އަޅުގަނޑު މި ފެކްޓްތައް، ހަގީގަތްތައް ދަނެގަތުން ބޭނުން މި ސުވާލު ކުރަނީ. ފުރަތަމަ މި ގޯތީގެ މިހާރު ދެބައެއް އޮންނަ އިރުގަ މިހާރު މި ވާހަކަ ދެކެވެނީ މި ބަންޑާރަ ބިމުގެ މި އޮންނަ 1011.82 އަކަ ފޫޓުގެ ވާހަކަ އެހެންނޫންތޯ؟ އެހެންވެ އޭގެ އަމިއްލަ ބިމުގެ ބައި ކިހިނެއްތޯ އެ ގޮއްސަ މިއޮތީ؟ އަބްދުﷲ މާހިރު ނަމުގަ އޮއްވާ ދެން ކިހިނެއްތޯ އެހެން ދިމާ އެހެން ފަރާތަކަށް ބަދަލުވެފަތޯ ވަނީ ނުވަތަ އަދިވެސް އަބްދުﷲ މާހިރު ނަމުގަތޯ އޮތީ؟ އެހެން ފަރާތަކަށް ބަދަލުވިއްޔާ ކިހިނެއް ކޮން ގަޒިއްޔާތަކުން ކޮން މުއާމަލާތެއްގެ ތެރެއިންތޯ ބަދަލުވެފަ އޮތީ؟ އަމިއްލަ ގޯތީގެ ބައި، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ މި 2017ގެ ގަޒިއްޔާއިން އެބަ އިނގޭ، އެ އަބްދުﷲ މާހިރުގެ ފަރާތުން އެއްބަސްވެފަ ވާކަން، އޭގެ ފަހުން، 2013ގެ ފަހުން، ސުޕްރީމް ކޯޓުގެ ފަހުން، ދެން އޭގެ އިތުރުން ދައްކަންޖެހޭ އެއްވެސް ފައިސާއެއް ނޯންނާނެ ކަމަށާ، އެ މުއާމަލާތް މިހާރު ކުރިއަށް ގެންދެވިދާނެ ކަމަށް. އޭގެ ފަހުން އެ ގޯތި މާލޭ ސިޓީ ކައުންސިލުން ރަޖިސްޓްރީ ކޮށްދީފަ ވަނީ މި ހަތަރު ފަރާތަށް. އެހެންވީމަ އެއީ އަމިއްލަ ބައިތޯ ނުވަތަ ބަންޑާރަ ބިމުގެ ހިމެނޭ ބައިތޯ؟ އޭގެ ތެރޭ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެ ދެ ބައިގެ ތެރޭ، އޭގެ ތެރޭގަ އޮތް އަމިއްލަ ބައި އެހެން ބަޔަކަށް ލާޖައްސާފަ އެއްކޮށްލާފަ މިހާރު އޮތީ. ދެން އޭގެ އަމިއްލަ ބަޔާ، އަނެއް، އެހެން ބަޔަކަށް، އެހެން އަބްދުﷲ މާހިރު ފަރާތު އެހެން ފަރާތަކަށް ލިބިފަތޯ އެތަން އޮތީ؟ ފުރަތަމަ އެ ޖަވާބު ދެބަލަ. ކޮން އަބްދުﷲ މާހިރު ފަރާތުން އެހެން ފަރާތަކަށް ދީފައެއް ނުވޭ. އަބްދުﷲ މާހިރު ނަމުގަ އަދިވެސް އޮތީ. އޮހޮ، މާފް ކުރައްވާ. އެ އޮތީ މިހާރު ހަތަރު ކުދިންގެ ނަމުގަ، އެއީ އަޅުގަނޑު އޮންނާނެ އެ މުހައްމަދު ޔޫސުފް މޫސާގެ ހަތަރު ކުދިންތޯ؟ އެއީ މުހައްމަދު ޔޫސުފް މޫސާގެ ތިން ކުދިންނާ ދޮންދަރިއަކަށް. އާދެ، އެ ކުދިންނަށް މި ލިބުނީ ކިހިނެއް ކޮންކަހަލަ މުއާމަލާތެއްގެ ތެރެއިންތޯ؟ އަބްދުﷲ މާހިރުގެ ފަރާތުން ދިން ހިބަޔަކުންތޯ، ވިއްކުމަކުންތޯ، ކިހިނެއްތޯ؟ ހިބަޔަކުން. ހިބަޔަކުން އެ އަމިއްލަ ބިން ލިބުނީ. އާދެ. އެއީ ކިހާ ކިތައް އަކަ ފޫޓުތޯ؟ މާފް ކުރައްވާ، އަޅުގަނޑަކަށް ނޭނގެ އަމިއްލަ ބިން ކަމެއް، އެ ގޯތި ލިބުނީ، އެ ގޯތީގެ އެންމެ ފަހުން ހަމަޖެއްސީ. އަމިއްލަ ބިން ކަމެއް، ބަންޑާރަ ބިން ކަމެއް. އަދި މި އަޅުގަނޑުމެން ވަގުތީ އަމުރެއް ކަމުގަ ވެސް އެއާމެދު ގޮތް ނިންމާއިރު އަސްލު މި ފެކްޓްތައް، މައްސަލާގެ ހަގީގަތްތައް ދަނެގަތުން ވެސް އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް، އަނެއްކާ ފަސޭހަވެގެން ދާނެ ކަމެއް. މި ވަގުތީ އަމުރު މިގޮތަށް ނެރުނީމަ ތި ވިދާޅުވާ މި އިސްތިއުނާފު ފޯމު ބަޔާން ކުރައްވާފަ ހުރި އެ ކަންތައްތައް ބުނާ ގޮތުން މިހާރު އެ ނަން ކިޔާ ގޯއްޗެއް ވެސް ނެތް، މުހައްމަދު ޔޫސުފް ނަމުގައި ގޯއްޗެއް ވެސް ނޫން. އަދި އެ ފަދައިން ފާހަގަކުރި މި ކަންތައް މައްޗަށް ބަލާ ތިފަރާތުން ހުށަހެޅުއްވިންތޯ މި އަމުރު މުރާޖަޢާކޮށް ކުރުމަށް ނުވަތަ މި އެބައި މި އަބްދުﷲ މާހިރު ހުށަހެޅި ގޮތަށް ބެލޭނެ މައްސަލައެއް ނޫން ކަމަށް ވެސް ބުނެފައި އެބަ. އެހެންވީމަ އެގޮތުން އެ އިޖުރާއީ ގޮތުން ވެސް އެކަން ފާހަގަކޮށް ހުށަހަޅާފަ ވެއްޖެތޯ ސިވިލް ކޯޓަށް މުހައްމަދު ޔޫސުފް މޫސާގެ ފަރާތުން؟ އާދެ، އަޅުގަނޑުމެން މުރާޖާ ކުރަން ހުށަހަޅާފަ ވަނީ މިހާރު. ދެން އޭގެ މުރާޖާ ކުރަން ހުށަހެޅުމުން ފަހުން އިޖްރާއީ ގޮތުން ބަހުސް ކުރުމަށް ފަހު އަދި ގޮތެއް ނުނިންމަވާ އޮތީ. ދެން އެކަމަކު މި ވަގުތީ އަމުރު މިހެން އޮތީމާ ގޭގެ އިމާރާތް ކުރުމުގެ މަސައްކަތަށް މި ވަގުތީ އަމުރު މުރާޖާ ކުރައްވަންތޯ ހުށަހެޅުއްވީ؟ އެހެން، މި ވަގުތީ އަމުރު މުރާޖާ ކުރަން ހުށަހެޅީ. އެއީ މިތަނަށް އިސްތިއުނާފް ކުރައްވާފަ ދެން މުރާޖަޢާ ކުރައްވަން ހުށަހެޅުއްވީތޯ؟ އާދެ. އެއީ، އެކަމް މިކޮޅަށް ވެސް ހުށަހަޅާ ދެން ހަމަ ދެތަނުން ދެގޮތަކަށް ވެސް ދިޔުމަށް ފުރުސަތު އޮވެދާނެ ނޫންތޯ އެހެން ވެއްޖެ. އެހެން ނުވާނެ. އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް މި ވަގުތީ އަމުރުގެ މަސައްކަތް، ވަގުތީ އަމުރުގެ މައްސަލަ ނިންމޭނެ ގޮތެއް ހޯދުމަށްޓަކާ އެހެން. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސާފުކޮށްދެއްވަބަލަ. ދެންމެ ތި ހަވާލާ ދެއްވި ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާގަ މި ތިބޭފުޅުން ހުށަހެޅުއްވިއިރު އެބަ ދެން އަނެއް ލިޔުމުގެ މިސްޓޭކެއްތޯ ނުވަތަ ނޫންތޯ ސާފުކޮށްލަން ވެގެން. ހަތަރުވަނަ ސަބަބުގެ ތެރޭގަ ތިއޮތީ މި ސުޕްރީމް ކޯޓުގެ އިލްތިމާސް ކުރާ ހަތަރުވަނަ ސަބަބު ކަމަށް ދެފަ ގަޒިއްޔާ ތެރޭގަ އެބައާދޭ މަދަނީ ކޯޓުގެ 1495 ނަންބަރު ގަޒިއްޔާގެ ވާހަކަ. އެއީ ރަނގަޅު ނަންބަރެއްތޯ؟ 97 ވަނަ އަހަރުގެ ހަތަރުވަނަ ސަބަބު އެއީ، އަނެއް، ސުޕްރީމް ކޯޓަށް ހުށަހެޅުނު ހަތަރުވަނަ ނުކުތާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތި ކުރެއްވި ސުވާލު އެއީ، މި 6 ނަންބަރު ގަޒިއްޔާގެ 11 ވަނަ ސަފްހާގަ. އަޅު މި ދެންނެވީ 1495 MC އޮބްލިކް MC 97، އެއީ ރަނގަޅު ނަންބަރެއްތޯއޭ؟ ހަވަނަ ސަފްހާގެ ވާހަކަ މި ދައްކަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން ޖެހޭނީ 1495 ގަޒިއްޔާ ބަލާލަން. އެއީ އަޅުގަނޑަށް އެއީ އަޅުގަނޑު އެހެން މި ދެންނެވީ އަޅުމެންނަށް ހުށަހެޅިފަ ލިޔެކިޔުންތަކުން ފެންނަން މިއޮތީ މަދަނީ ކޯޓުގެ 97 ވަނަ އަހަރުގެ 1498 ނަންބަރު ގަޒިއްޔާ. އެއީ މި ހިބައިން ދިނުމާ ބެހޭ ގޮތުން ކުރެވިފައި މުއާމަލާތް. އަދި މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވިއްޔާމު އެ ސުޕްރީމް ކޯޓުގަ ތި ހަވާލާދޭ މި މެންދިރިޔާގެ އެ ލާ ޖެއްސުމުގެ މުއާމަލާތަކާ ވައްތަރު ގޮތަކަށް އެކަން ހިނގާފައި އޮންނަނީ. ދެން އެ ގަޒިއްޔާގެ ތެރެއިން އެ ވާހަކަ އާދޭ. އެހެންވީމަ އެއީ ކަމަށް ބެލެވޭތީ އެކަމް މީގަ ލިޔެފަ އޮތީ 1495. އެހެންވެ މޭތި ކަށަވަރު ކޮށްދެއްވާފަ އަޅުމެންނަށް މި ކޯޓަށް ހިއްސާ ކޮށްދެއްވާތި އިނގޭތޯ އޭގެ ރަނގަޅު ގަޒިއްޔާއަކީ ކޮބާތޯޔާ. އަދި 1495 އެއީ އިތުރު ގަޒިއްޔާ ކަމުގަ ވާނަމަ އެ ގަޒިއްޔާގެ ކޮޕީއެއް އަޅުމެންނަށް ހުށަހަޅުއްވާ ދެއްވާތި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެންގެ ފަރާތުންތޯ ހުށަހަޅަންވީ ނޫނީ އިސްތިއުނާފް ކުރި ފަރާތުންތޯ؟ އިސްތިއުނާފް ކުރި ފަރާތުން ހަވާލާ ތިބޭފުޅުން ސުޕްރީމް ކޯޓަށް ހުށަހެޅުއްވި މައްސަލައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އަނެއްކޮޅުން ތި ގަޒިއްޔާ ވާހަކަ ދެންމެ ތިބޭފުޅުންތަ މިތާ ހަނދާން ވެސް ކޮށްދެއްވީތީ. އެހެންވީމަ. އާދެ، އެހެންވީމަ މީގެ އަޅުގަނޑުމެން ބޭނުންވާނެ މީގެ ދެންމެ ހަވާލާ ދެއްވި ގަޒިއްޔާއިން އޮތީ ފަނޑިޔާރު ފާހަގަކުރިހެން އެ ގަޒިއްޔާ. ދެން އަޅުގަނޑު ފަހު ފުރުސަތު މި އަރުވަނީ. ދެން އަޅުގަނޑުމެން މައްސަލަ މި ފަހު ފުރުސަތު ވަރަށް އަޑުއެހުން މިއަދު ނިންމާލަން ގަސްތު ކުރަނީ. އެހެންނަމަވެސް މައްސަލަ ދިރާސާ ކުރުމުގެ ތެރޭގަ ކަމެއް ސާފުކުރަން އޮތިއްޔާ އިތުރު އަޑުއެހުމަކަށް އަޅުގަނޑުމެން ދާން ޖެހިދާނެ. އެހެން ފަހު ފުރުސަތު އަރުވަން. އިސްތިއުނާފް ކުރެއްވި ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޚުލާޞާކޮށް އަޅުގަނޑު ދަންނަވަން އޮތީ، މި މައްސަލާގެ ވާޤިޢާތަކަށް ބަލާއިރުގަ އަތުގެ ވެރިކަން މިވަގުތު އޮތީ އެހެން ފަރާތެއްގެ، ހަތަރު ފަރާތުގެ، އެއީ މުޙައްމަދު ޔޫސުފްގެ ފަރާތަކު ނޫން ކަމަށް. އެހެން ކަމުގަ ވާނަމަ، ވަގުތީ އަމުރެއް ނެރޭ އިރުގަ އެއަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ. ވަގުތީ އަމުރަށް، މުޙައްމަދު ޔޫސުފް މިހާރު މިވަނީ ތާޑް ޕާޓީއަކަށް އެގޮތަކުން ބުނާނަމަ ގޭގެ ވެރިފަރާތެއް ނޫން. އަދި މި އޭނަގެ ތިން ކުދިންނާ އަދި އޭނަގެ ދޮންދަރިއެއްގެ ގެ މިހާރު އެ ގެޔަކީ އަނެއްކާ އެ ގޭގެ އިމާރާތް ކުރުމުގެ ބައިވަރު މަސައްކަތްތަކެއް ކުރިއަށް ދަނިކޮށް، ވަގުތީ އަމުރެއް ނެރުމުގެ ކުރިން ވާޤިޢާތަކަށް ބެލުމަށް ފަހު، ވަގުތީ އަމުރެއް ނެރެން ޖެހޭނީ. އެ ގޭގެ ނަމާ، އެ ގޭގެ ހުރި ތަނާ، އެ ގޭގެ ވެރިފަރާތާ މީގެ އެއްވެސް އެއްޗެއް ނުބަލާ ވަގުތީ އަމުރު ނެރިފަ ވާތީވެ، އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގާނޫނާ ޚިލާފަށް ނެރިފައިވާ ވަގުތީ އަމުރެއް. ދެން އިޖްރާއީ ގޮތުން ބަލާއިރުގަ ވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ، އާ ގަވާއިދު، އާ އުސޫލު ސިވިލް ކޯޓުން ނެރުނު ފަހުން 5 ދުވަސް ދީފަ ނުވާކަން، ވަގުތީ އަމުރަށް ތައްޔާރުވުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެން އެދެނީ މި ވަގުތީ އަމުރު، ދަށު ކޯޓުގެ ވަގުތީ އަމުރު ބާތިލް ކޮށްދިނުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފަހު ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ފަހު ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވަނީ މި މައްސަލާގަ ސިވިލް ކޯޓު ނެރެފައިވާ ވަގުތީ އަމުރު ނެރެފައިވާނީ، ވަގުތީ އަމުރު ނެރުމާ ބެހޭގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު ނެރެފައިވާ ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމުގަ ވާތީ، މި މައްސަލާ ނެރެފައިވާ ވަގުތީ އަމުރު، އިސްތިއުނާފް ކުރެވިފައިވާ ވަގުތީ އަމުރަށް ބަދަލެއް ގެންނަން ޖެހޭ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ ނިންމާލެވުން. ޝުކުރިއްޔާ. އާދެ، އެހެންވެ މި މައްސަލާގެ އަޑުއެހުން މިހިސާބުން ނިމުނީ. ދެން މައްސަލާގެ މި ހުށަހަޅަން އިޝާރާތް ކުރެވިފައި ލިޔުމެއް ވިއްޔާ އެ ލިޔުން ހުށަހަޅުއްވާނެ. އަޅުގަނޑުމެން އެ ލިޔުންތައް މައްޗަށާ އަދި މައްސަލާގަ ދިރާސާ ކުރުމަށް ތެރޭގަ ސާފުކުރަން ޖެހޭ އިތުރު ކަމެއް އޮތްނަމަ، އިތުރު އަޑުއެހުމެއް ބާއްވާނެ. އެހެން ނޫނިއްޔާ ދެން މައްސަލާގެ ޝަރީއަތު މަޖިލިސް ބާއްވާނެ މައްސަލަ ނިމުމަށްޓަކާ. މައްސަލާގެ އަޑުއެހުން ނިމުނީ. އަދި މިއަދުގެ ޝަރީއަތު މަޖިލިސް ނިމުނީ.